না। তখন আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি ফয়সল আপনারার লগে লাইভো আইলাম সাদিপুর ব্রিজো, সাদিপুর ব্রিজো একটা কার অ্যাক্সিডেন্ট অইছে ডিস্ট্রিক্টর সাথে, একটা খুব বড় একটা দুর্ঘটনা ঘটছে। আপনে অরোকা প্লিজ একটু খেয়াল রাখবা। সকালে একটা অ্যাক্সিডেন্ট ঘটছে ঠিক সাদিপুর ব্রিজর মাঝে। দেখিও, দেখিও, কারর অবস্থা আপনারা দেখতা পাররা। আল্লাহু আকবার। এয়ারব্যাগ পর্যন্ত বারই আইছে। খুব একটা বড় দুর্ঘটনা লাগের ইনো। আপনারা লগে থাকবা, আমি দেখি যতটুক, প্রশাসনও আছে। প্রশাসনও আছইন ইনো। পুলিশ প্রশাসনও আছইন। আর আমি দেখি একটু কান্দাত যাইতাম পারি। আল্লাহু আকবার। এটা অইলো গিয়া ঠিক সাদিপুর ব্রিজ, আপনারা দেখরা সাদিপুর ব্রিজর মাঝে অ্যাক্সিডেন্টটা অইছে। আমি আপনারা যদি রাস্তাটা ক্রস করিলিতাম পারি, তো ইনশাআল্লাহ আমি দেখাইমু। ইয়া আল্লাহু আকবার, ওই দেখো গাড়ির অবস্থা। গাড়ি কিতা অইছে? ডিস্ট্রিক্ট গিয়া ভাই গেছে, ও ভিতরে। তার চাক্কা বাস্ট মারছে। হ্যাঁ? ডিস্ট্রিক্টর চাক্কা বাস্ট মারছে। ইয়া আল্লাহু আকবার। ও ভিতরে করে কিতা অইছে ভাই? কে মাইর লাগছে? হ্যাঁ? আর এটা এদিকে, এটা মাইর লাগছে। আমি সিলেটি চ্যানেলো আছি এখন আপাতত, সিলেটি চ্যানেলো। আপনারা কেউ দেখছইন নি কিছু? ভাই, আপনার দেখছইন নি কোনো? আমরা তো সংবাদ শুনে আসছি। সংবাদ শুনিয়া আইছইন। আল্লাহু আকবার। আপনারা দেখউক্কা, লাইভো অনেক মানুষ আছইন মোটামুটি। ইয়া আল্লাহ, গাড়ির অবস্থা দেখউক্কা। কিতা, কারে আর কিতা অইছে? ও ডিস্ট্রিক্ট দিক্কা, ও তো ঘর ভাঙ্গা। আপনার সামনে আছে। ডিস্ট্রিক্ট কিতা, ও ভাই, দুইটা গাড়ি এক পথে যাওয়ার পথে নি? সিলেট যাওয়ার পথে। ডিস্ট্রিক্ট সিলেট যাওয়ার পথে। আর এটা শেরপুর যাওয়ার পথে। এটা, ও সময় ডিস্ট্রিক্টর চাক্কা বাস্ট অইয়া ওইটার মাঝে গিয়া মারছে। আল্লাহু আকবার। কেউ কোনো দুর্ঘটনা, মানে, কেউ ইনজুরি অইছে নি? সুস্থ আছে। সব সুস্থ আছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বাট গাড়ির অবস্থা আপনারা দেখিলাউক্কা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। দোয়া করবা আপনারা সকলর লাগি। আর ইনো যতটুকু আমি জানতাম পারছি যে, মানে ডিস্ট্রিক্টটা দেখি কোন ডিস্ট্রিক্ট। আল্লাহু আকবার। তো ডিস্ট্রিক্টর ড্রাইভার ঠিক আছে নি তে? হ্যাঁ? আপনারা লগে থাকবা প্লিজ। আমি ডিস্ট্রিক্ট অনেক দূরই গিয়া পড়ছে মনে হয় রাস্তা, রাস্তা ক্রস করিয়া গেছে। রাস্তা ক্রস করিয়া, মানে মানুষর তো কিছু অইছে না। না, না, মানুষ কিছু অইছে না। কোন জাগাত ভাই? এটা অইছে গিয়া সাদিপুর ব্রিজর মাঝে। প্রশাসন আছইন ইনো, সাদিপুর ব্রিজর মাঝে এই দুর্ঘটনা ঘটছে। আল্লাহু আকবার। সাদিপুর ব্রিজর নামাত। ইয়া লগে থাকবা, ইয়া আল্লাহ, দোয়া করবা। আর রাজু ভাই একটু শেয়ার করবা। আর আমার সাউন্ডটা ঠিক আছে নি একটু জানাইবা প্লিজ। আমি এখন তাজপুর যাওয়ার পথে মাত্র সাদিপুর ব্রিজ ক্রস করছি। আল্লাহু আকবার, ইয়া আল্লাহ, look at that. সুবহানাল্লাহ। আপনারা দেখিলাউক্কা ডিস্ট্রিক্ট গিয়া কুনানো হামাইছে। আমারে একটু লাইট দিবা নি প্লিজ, আপনারা যদি পারইন। আমি দেরাম। জি। আমি দেরাম, আমি সুবহানাল্লাহ, ওই দেখউক্কা আপনারা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ডিস্ট্রিক্ট গিয়া ঘরর ভিতরে হামাই গেছে। এটা শাটার ভাঙ্গা হামাইছে। হ্যাঁ? শাটার ভাঙ্গা। প্রশাসন আইছইন অবশ্য, প্রশাসন আইছইন ইনো। হুসেন ঠিক আছে, thank you বাইগনা হুসেন। হ্যাঁ। আল্লাহু আকবার। দেখো, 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 দেখো। যে ওই দেখউক্কা আপনারা, ডিস্ট্রিক্ট, ইয়া আল্লাহ, ইয়া আল্লাহ, সুবহানাল্লাহ। একটু শেয়ার করবা প্লিজ। হ্যাঁ? আচ্ছা, আমার লগে থাকউক্কা আপনারা, আমি দেখাই আপনারারে। ইয়া আল্লাহ, একটু লাইট ধরো আমারে। লাইট আছে। ইয়া। লাইট আছে। ও দেখউক্কা আপনারা, ডিস্ট্রিক্ট গিয়া হামাই গেছে ঘরর ভিতরে। ইনো কেউ আছলা নি? যেবলা দুর্ঘটনা ঘটে, কেউ আছলা? নিচে দিকে নেই তো। ইয়া আল্লাহ। আচ্ছা, দেখাই। কিতা অইছে ঘটনা? ভাই। ওকে। লাইট দাও আমারে। হ্যাঁ, লাইট, লাইট, শিবলু ভাই, আব্দুল সামাদ। হ্যাঁ, এই লোকে ডিস্ট্রিক্ট রাস্তা, ওই দেখউক্কা। অনেক উপরে রাস্তা, রাস্তা থাকি ও রাস্তা। অনেক উপরে। ডিস্ট্রিক্টে যাওয়ার কোন সামনে দিয়ে আছে? হ্যাঁ? সিলেট যাওয়ার পথে। আপনে দেখছইন নি ঘটনা, যেবলা ঘটে? কিতা, একটু লাইট ধরো বা। কিতা অইছে ঘটনা এক্স্যাক্টলি? সিলেট যাওয়ার পথে আমি করে দিয়ে আসলাম রিস্কা। হ্যাঁ। আগেদি ওটা আইছে, ও কালভার্টো যে বাড়ি মারছে, ওই ব্রিজর লামাত আইয়া বাস্ট অইছে, চাকা বাস্ট অওয়ার পরে আর আটকাইতে পারছে না, গুলা বাদে কার পিছনে আসলো একটা ভ্যান, পিছনে আসলো, আগে আসলো একটা ভ্যান, আর পিছনে একটা কার আসলো, কারো মারছে, কারো মারার পরে ডিস্ট্রিক্টে বাদে কার ডিস্ট্রিক্ট, কারে গিয়া মারছে জোরে ভ্যানরে। আচ্ছা। এনে পরে লাইন আউট অই গেছে। আর ডিস্ট্রিক্টে এগুলা এমনি চোখে বাউয়ে লই একবারে ডাইনে, বাউয়ে লই আইয়া ডাইনে একবারে পড়ি গেছে। ডিস্ট্রিক্টটা মানে লাইন আউট। কোন জায়গা, লাইন আউট, কোন জায়গা তুই ভাই? চাকা বাস্ট মারি চাকা বাস্ট মারি লাইন আউট। এই জায়গার নাম কিতা? সাদিপুর ব্রিজ। সাদিপুর ব্রিজও নানি? ব্রিজের নাম আছে। তো কার আছিল, শেরপুর যাওয়ার পথে নানি? ইয়া আল্লাহ। ড্রাইভারর কিতা অইছে? কিছু অইছে নি? একটা ঘরর ভিতরে ঢুকি গেছে। ড্রাইভার গিয়া রাস্তা থাকি পড়িয়া দিয়া লাইন আউট অইয়া ড্রাইভার গেছে কি? আর কারর ড্রাইভার কই? কারর ড্রাইভার গেছে কি? কিতা অইছে কারর ড্রাইভার? এটা লাইট ধরে বানো। হ্যাঁ? কিতা অইছে? পাও স্পট পাইছে। পাও কারর ড্রাইভারও? বুঝছো নি? আর ট্রাকর ড্রাইভারে মিলছে না? ট্রাকর ড্রাইভারে মিলছে না, ট্রাকর ড্রাইভার বারে গেছে। হ্যাঁ। আল্লাহু আকবার। এই, দেখো, মরছইন না। না, কোনো বড় ধরনের কোনো দুর্ঘটনা হইছে না। খালি কারর ড্রাইভারও না নি? খালি কারর ড্রাইভারও। আলহামদুলিল্লাহ, ইয়া আল্লাহ, look at this. ইয়া মাবুদ। না, ভালো হয়তো, ড্রাইভার নাই, না নি, ড্রাইভার মিলছে না। বা ড্রাইভার কিছু অইছে নি মনে করেন আপনারা? আহত আছে। হ্যাঁ? কোন ড্রাইভার? ট্রাকর ড্রাইভার আহত। ডাক্তারের কাছে, না? ঠিক আছে। হ্যাঁ, এটা কিওর দোকান? এই দোকান খালি তো এটা ওয়ার্কশপ। ওয়ার্কশপ। একটা ওয়ার্কশপর লগে আইয়া লাগছে। ওয়ার্কশপে মানুষ থাকলে আর বা বাট বাক্কা জাগা তো, বাক্কা নি। আল্লাহু আকবার। দেখি, কারটা দেখি গিয়া। ইনশাআল্লাহ, কারর অবস্থা। কারর ড্রাইভারে কিতা লইয়া গেছে? তেল ভরের, তেল ভরের। দলিল ভাই, ড্রাম ভরি গেছে না? তেল ভরে। ইয়া আল্লাহ। তেল ভরে। ভরি, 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 ভরি। ট্যাঙ্কি লিক অইয়া, ট্যাঙ্কি ফাটিয়া, তারা ইনো মগ দি দি তুলিলা অইলে ট্যাঙ্কি ফাটার বাদে। আমার লাইট দাও, লাইট দাও, আমি দেখি। আমি লাইট, লাইট আছে। সো, বড় কোনো ইনজুর্ড অইছইন না কেউ। ট্রাকর যে ডিস্ট্রিক্টর যে ড্রাইভার, ড্রাইভাররে, একটু তুমি উঠো। ড্রাইভার, যতটুকু জানলাম যে ড্রাইভার কিছু ইনজুর্ড অইছে, বা ড্রাইভার, আল্লাহু আকবার। দাও, একটু লাইট দাও। ইয়া মাবুদ। আল্লাহু আকবার। সো, আমরা কারটা আরবার দেখিলাই গিয়া। হ্যাঁ, কারটা আরবার দেখিলাই। সো, লগে থাকবা আপনারা, যতটুকু জানলাম যে ডিস্ট্রিক্টটা ডিস্ট্রিক্ট অনেক নিচে। হ্যাঁ? ডিস্ট্রিক্ট অনেক নিচে। ডিস্ট্রিক্ট অনেক, অনেক নিচে। ওই তো আপনারা ডিস্ট্রিক্ট। ভিতরে গিয়া ঢুকি গেছে। কোনানে গিয়া ঢুকছে? ওয়ার্কশপর ভিতরে। হ্যাঁ, দেখিও, গাড়ি দেখিও, রাস্তা একটা ওয়ার্কশপর ভিতরে গিয়া ঢুকছে। হ্যাঁ। হ্যাঁ। না, তাইলে আমরা লাইট দিরা, লাইট দিরা। হ্যাঁ, লাইট। ওকে, ঠিক আছে, আমরা কারটা আরবার দেখাইয়া আপনারার কাছে বিদায় নিমু ইনশাআল্লাহ। আল্লাহু আকবার। আমি যাওয়ার পথে আছলাম, তাজপুর গোয়ালাবাজারের দিকে আমি রওনা দিছি। মাত্র ফুলটা ব্রিজ ক্রস করছি, ব্রিজ ক্রস করা বাদেউ অ্যাক্সিডেন্টটা অইছে। অ্যাম্বুলেন্সে আইয়া আমরা যতটুকু দেখছি, আবার কার দেখাইলাম আমরা। অ্যাম্বুলেন্সে আইয়া লইয়া গেছে নানি মানুষ? হ্যাঁ, ড্রাইভার, ড্রাইভাররে লইয়া গেছে অ্যাম্বুলেন্সে। ড্রাইভাররে লইয়া গেছে অ্যাম্বুলেন্সে। আপনারা সকলে দোয়া করবা। দেখবা রাস্তা, রাস্তা খেয়াল রাখিও প্লিজ। সো, যতটুকু আমরা জানলাম যে ডিস্ট্রিক্ট যেটা, ওটা শেরপুর থাকি সিলেট রওনার পথে, ওই তো আপনারা গাড়ির অবস্থা, মাথা উঠুইয়া খুয়াই গেছে। হ্যাঁ, গাড়ির নাম্বার। হ্যাঁ। আচ্ছা, গাড়ির নাম্বার বাদ দাও তুমি দিও। হ্যাঁ। আপনারা যদি কেউ চিনিয়া থাকেন এই গাড়ি 5059। হ্যাঁ। ঢাকা মেট্রো গ। ওকে, ঠিক আছে। আল্লাহ তাআলা হেফাজত করতা। আবার আপনি আছলা নি সামনে? সামনে কেউ আছলা নি? গাড়ির অবস্থাটা আপনারা দেখিলে কত আপনারা আন্দাজ করতে পারবা যে কি অবস্থা হইছে। ওই দেখো কা। দেখিও, তুমি দেখিও, খেয়াল রাখিও। ওই দেখো আপনারা গাড়ির অবস্থা। রাইট। সো, ডিস্ট্রিক্টর টায়ার বাস্ট হইয়া গিয়া ও গাড়ির লগে লাগছে। দেখি, ওই দেখো আপনারা গাড়ি। ডিস্ট্রিক্টর টায়ার বাস্ট হইয়া ওখানটাও মারছে, ট্রেন একটা মারছে, মারিয়া খেয়াল রাখিও, খেয়াল রাখিও। ওকে, ওই দেখো আপনারা গাড়ির অবস্থা। একবারে ঠিক ব্রিজর উপরে আমার করে দিয়ে গিয়া যে ব্রিজ যেটা, সাদিপুর ব্রিজ। ইয়া আল্লাহ, রাজু আহমেদ ভাই, ঠিক আছে, ওই দেখউক্কা। রাইট। আল্লাহ হেফাজত করতা। Road safety is very dangerous in Bangladesh. আমরার বাংলাদেশো মানে ওভারটেকিং করার লাগি মানুষ আগুয়াইল, বড় আগুয়াইল, বুঝছো নি? কে কার আগে যাইতা, একটা ফুল ক্রস করতায়, বাট তারা ইটা বুঝতো না, ফুলর মাঝে ওভারটেকিং করা লাগাই দিব। আল্লাহ। যে কিলাখান হইছে, আপনি দেখছেন নি? আমরা অনো আসলাম। একটু লাইট দে রে বা। বাস মারছে অনো। হ্যাঁ। বাস মারা আমাদের গাড়ি ঘটনা করতে পারছে না। আপনি দেখছেন ঠিক যে সময় ঘটে? আমরা আসলাম তো ওখানে, নিচে আসলাম। জি। বাস মারছে, বাস মারিয়া গাড়ি। বাস মারছে, কিতা? ট্রাকে। ট্রাকে। জি। বাস মারিয়া কন্ট্রোল করতে পারছে না। না পারিয়া ইয়া গাড়ির লগে লাগছে। গাড়ির লগে লাগে বলছে। তো দুষ কার কইবা আপনি? আপনি যেহেতু দেখছেন। আমরা তো নিচে আসলাম। জি। চাকা বাস মারছে যে আমরা দেখছি। এটা দেখছেন। জি। হ্যাঁ। চাকা বাস মারিয়া, চাকা যে বাস মারছে আমরা শুনছি, দেখছি। আল্লাহু আকবার। কারো যে লাগছে দেখছি না এটা আমরা। আচ্ছা, কেউ দেখছেন নি? মানে অ্যাম্বুলেন্সে লইয়া গেছে কারে? অ্যাম্বুলেন্সে মনে হয় ড্রাইভার নিয়া লইয়া গেছে, কারর ড্রাইভার। অনো দেখলাম অ্যাম্বুলেন্স, ওটা কারর ড্রাইভারে লইয়া গেছে। শিওর নি তুমি? বুঝছো? তো আমরা আইয়া দেখছি অনো অ্যাম্বুলেন্সে লইয়া যার। কারর ড্রাইভারে লইয়া যাইবো। এছাড়া তো আর ডিস্ট্রিক্টর ড্রাইভার তো নাই। ডিস্ট্রিক্টর ড্রাইভার কিতা অইছে? ডিস্ট্রিক্টর ড্রাইভার তো মিলছে না এখন। মানে তো ডিস্ট্রিক্টর ড্রাইভার চিনো না? সে চিনো না। ড্রাইভার চিনো না, না নি? সুস্থ অবস্থায় গেছে কি? আচ্ছা, এনে কেউ আছলা নি? অ্যাম্বুলেন্সে কারে লইয়া গেছে? দেখো, দেখছো নি? অ্যাম্বুলেন্স, হ্যাঁ? কিতা? তারে ডাক্তার লইয়া যাওয়া আছে, ও জুই গেছে। কারর? ডিস্ট্রিক্টর ড্রাইভার। ডিস্ট্রিক্টর ড্রাইভাররে হসপিটাল লইয়া যাওয়া অইছে। শেরপুর ডাক্তার কাছে লইয়া যাওয়া অইছে। আচ্ছা, আর কারর ড্রাইভার? কার ড্রাইভার দেখছি না আমরা, ও অইছে। ওকে, তো যতটুকু জানতাম পারলাম যে এমন কোনো বড় দুর্ঘটনা সিরিয়াস নাই, কোনো ফেটালিটি নাই। দুইজন মরছইন না কেউ, আহত আছইন, তারারে লইয়া শেরপুর লইয়া গেছইন না? শেরপুর ডাক্তারর কাছে লইয়া গেছইন। সো, অখন প্রশাসনও আছইন, ইনো পুলিশ তারা আছইন, তারা মনে হয় অখন ইনভেস্টিগেট করবা। আর দোয়া করবা আপনারা সকলে। আমি ইনশাআল্লাহ এখন লাইভ থাকি বিদায় নিমুগি। আর আল্লাহু আকবার, আমরা রাস্তাঘাট খুব কেয়ারফুলি ক্রস করতাম, কারণ ও তো এত বিজি রাস্তা, কিন্তু মানুষে ক্রস করইন কিলাখান, গাড়িও যে চালাইন যেনে, মানুষে ওভারটেকিং করার লাগি বড় আগুয়াইল আমরার দেশর মানুষ, বুঝছনি? এমন জাগার মাঝে আছে যেন ওভারটেকিং করাটা ঠিক নায়, মুড়ার মাঝে, পুলর মাঝে, ব্রিজর মাঝে, এর বাদেও দেখবা আপনারা ওভারটেকিং করিলার, বুঝছনি? তো অনেক সময় এগুলা দুর্ঘটনা ঘটে, বাট ইনোর মাঝে যে ঘটনা ঘটছে, তারা কইরা যেন ডিস্ট্রিক্টর টায়ার বাস্ট অই গেছে, টায়ার বাস্ট হওয়ার পরে আর কন্ট্রোল করতে পারছে না ড্রাইভারে, আর ও গিয়া লাগছে গিয়া আপনার কারর লগে, আর ও দুর্ঘটনা ঘটছে। দেখো আপনারা গাড়ির কি অবস্থা অইছে, আল্লাহু আকবার। আজকে কয়েকটা ইনোর মাঝে আরো যতটুকু খবর পাইছি যে দুইটা দুর্ঘটনা ঘটছে। ইয়া আল্লাহ, আমার পাওর অবস্থা দেখো, আমি বাড়ি খাইছি মনে হয়। ইয়া, ওই দেখো আপনারা, কারর অবস্থা, সামনের অবস্থা গাড়ির। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। সো এনিওয়ে, এখন তো ইনোর মাঝে অনেকগুলা তার আছে, ওই দেখো আপনারা, right? Right, thank you very much. লগে থাকার লাগি, আপনারা সিলেটি চ্যানেলর লগে থাকবা ইনশাআল্লাহ। আর আমরা এগুলো চেষ্টা করি আপনারা যে সময় যেটা আমরা সামনে করি ওটা আপনারার সামনে লইয়া আওয়ার লাগি। তো আপনারা প্লিজ রাস্তা থাকি একটু হরিয়া থাকউক্কা প্লিজ। ওকে, গাড়ি আর অনেক বিজি একটা জাগা। সো দোয়া করবা আপনারা সকলে, আর বালা থাকউক্কা। ইনো অনেক মানুষ আছইন, প্রশাসনর মানুষ আছইন, তারা দেখাত আইছইন, অনেক আছলা সামনে, আর অনেক পরে আইছইন, আইয়া তারা হকলেও এক কথাউ কইরা যেনে ডিস্ট্রিক্টর টায়ার বাস্ট অইছে, বাস্ট হওয়ার পরে কন্ট্রোলার আইয়া গিয়া গাড়ির লগে ধাক্কা খাইছে। দেখিও রাস্তা কেয়ারফুল, কেয়ারফুল। কোন জাগাত, সাজন সৈয়দ ভাই? ইটা অইলো গিয়া সাদিপুর ব্রিজ। তো সাদিপুর ব্রিজ, একবারে ওই তো কিরকম আপনারা কতক্ষণ দূরে সাদিপুর ব্রিজ, ওই গিয়া ব্রিজ, ওই দেখেন bridge. Nice. Right, this is the bridge, Shadipur Bridge, and it's just basically on the ব্রিজর উপরে, ঠিক ব্রিজর উপরে। সো আমি এখন তো মৌলভীবাজার ফেসিং কররাম, আমার সামনে কিন্তু মৌলভীবাজার, আর পিছনে অইলো গিয়া সিলেট, না নি? পিছনে অইলো গিয়া সিলেট। সো আমি বিদায় নিমুগি আপনারার গেছ থাকি। সো যতটুকু জানলাম যেনে কেউ নিহত অইছইন না, সব যে ড্রাইভারগুলা তারা আহত অইছইন, না নি? Injured. So injured হওয়ায় গিয়া তারারে হসপিটাল, অ্যাম্বুলেন্স আমি দেখছি, আমি যেবলা ইনো আইছি, আইয়া দেখছি অ্যাম্বুলেন্সে তারারে লইয়া যার। সো আলহামদুলিল্লাহ, হ্যাঁ? আমরা তো নামলাম দেখি। অয়, আমরা কিন্তু অ্যাম্বুলেন্স দেখিয়া লামছি, লামার পরে আলহামদুলিল্লাহ, যতটুকু জানলাম যেন ইনো কেউ নিহত অইছইন না। আল্লাহু আকবার, কেয়ারফুল, কেয়ারফুল, গাড়ি আর, right? That's it. So, Shadipur ব্রিজর উপরে দুর্ঘটনা ঘটছে। ভাই বইন অকল, আমি আপনারার কাছে বিদায় নিমুগি ইনশাআল্লাহ। লগে থাকার লাগি ধন্যবাদ। আর সকল সিলেটি চ্যানেলর লগে থাকবা ইনশাআল্লাহ। বালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।